คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ถ้าคนมีศีลนี่จะเป๋นเกราะป้องกั๋นตั๋วอย่างตี้ว่านี่ เปิ้นต้องก๋านคนเจ้านั้น ดูเปิ้นเลือกนายกหว่างแล้วนี่ ใผก็สัมภาษณ์ ถ้าสัมภาษณ์ว่าต้องเป๋นคนเก่ง มีความรู้ มีความซื่อสัตย์ อันนี้ก็แสดงว่าเป๋นคนมีศีลแล้ว เปิ้นเถิงเลือก หื้อไปบริหารบ้านเมือง แล้วยังมีแถมอยู่ ศีลนี่เปิ้นเปรียบอุปมาศีลอย่างนัยยะตี้สองว่า ศีลเป๋นสะพานตี้มีก๋ำลังมาก สอง ศีลเป๋นกลิ่นหอมชั้นเยี่ยม สาม ศีลเป๋นเครื่องลูบไล้อันประเสริฐ สี่ ศีลเป๋นเหตุให้หอมฟุ้งไปทั่วทิศ ปอออกไม่ออก ต้านผู้ฟังตังหลาย ปอจะเข้าใจ๋ เฮาจึงรณรงค์กั๋นหื้อปากั๋นฮักษาศีล เพราะว่าฮักษาคุณภาพของตั๋วใผตั๋วมัน บ่ว่าพระสงฆ์องค์เจ้า ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ถ้ามีศีลแล้ว ศีลเป๋นสะพานตี้มีก๋ำลังมาก นี่หมายความว่าเจื้อใด ธรรมดาสะพานนี้มันจะข้ามแม่น้ำ บ่าเดี่ยวนี้สะพานบ่ใจ้ข้ามแม่น้ำอย่างเดียว ข้ามถนนตวยแถม ข้ามสิ่งตี้มากั้นขวาง อย่างสี่แยกต่างๆ นี่จะขุดถนนลอด เปื้อบ่หื้อมันยุ่งยากตี้สี่แยก ไปของใผของมัน หมู่บนก็ไปบน หมู่ลุ่มก็ไปลุ่ม แล้วต้องมีก๋ำลังมหาศาล ถ้าบ่อั้น ขัวจะหัก สะพานจะหัก จะเยียะหื้อคนไต่นั้นไต่บ่เถิงตี้เถิงตาง เพราะฉะนั้นต้านว่าคนใดมีศีลเนี่ยเป๋นคนตี้มีก๋ำลังนัก มีหลายหลายตี้ปรากฏในหน้าหนังสือพิมพ์ วิทยุโทรทัศน์ เมื่อหัวทีแต๊ดีตึกสารพัดอย่าง เมินเข้าเมินเข้า เปิ้นฮู้เบื้องหลัง บ่มีศีลไปเหียแล้ว สะพานหักไปเหียแล้ว ลองสังเกตผ่อตี้ผ่านมาใผพ่อง เฮาบ่จ๋ำเป๋นจะต้องเอามาเล่าตี้นี่ เพราะว่าคนฟังมันนัก ถ้าไปโดนใส่ปี้ใผน้องใผได้ยินเข้าใส่ก็จะเดือดร้อน เฮาบ่จ๋ำเป๋นตี้จะต้องออกจื้อออกเสียง ปี้น้องศรัทธานาบุญตังหลายก็ได้ยินอยู่ ฮู้อยู่ เข้าใจ๋อยู่ ว่าคนเหล่านั้นมันมีศีลบ่นัก บ่แข็งแรง บ่ได้เป๋นสะพานอันแข็งแรง ถ้าเป๋นสะพานอันแข็งแรงแต๊ มีศีลแต๊ บ่แกล้งอู้หื้อใผฟัง เอาเรื่องราวต่างๆ มาสู่ผู้คู่คน มันก็ไปฮอดแต๊ บางทีนี่เยียะเหมือนเปิ้น ทำเหมือนเปิ้น เฮียนแบบเปิ้นกู้อย่าง แต่ในจิตในใจ๋บ่มีศีล หวังผลประโยชน์เข้าใส่ตั๋วนักเกินไป ทำหื้อคนหันแล้วมันเบื่อกั๋น พอฮู้เรื่องเบื้องหลังมา เขาแกะเอาเบื้องหลังของตั๋วออก เผยหื้อแก่จาวบ้านจาวเมืองฟัง สะพานก็เลยหักไปเหีย ล่มไปเหีย เยียะหื้อคนบ่ศรัทธาบ่เลื่อมใส นอกไปจากนั้นแล้ว บ่เลื่อมใสตั๋วเองแล้วบ่เลื่อมใสคนอื่นแถม เฮาฮู้ อย่างตี้เขาจังว่า ตุ๊เจ้าบ่าเดี่ยว เป๋นเจื้ออั้นเจื้ออี้ บ่มีมารยาท ความจริงตุ๊เจ้าตี้มีมารยาทตี้ดีก็มี คนตี้เยียะบ่ดีบ่ดัก กลับไปทำหื้อคนดีๆ เสียผู้เสียคนไปจ๊าดนัก เพราะว่าคนเฮาปราศจากศีล ในตางศาสนาจึงจวนเจิญคนตังหลายหื้อมีศีล หื้อมีพระวินัย ศรัทธาก็มีศีลห้าข้อ ตุ๊เจ้าก็มีศีล 227 พยายามปฏิบัติหื้อมันถูกต้องต๋ามหลักศีล แล้วมันจะได้เป๋นสะพานหื้อคนเตียวไปเตียวมามันง่ายขึ้น สะดวกขึ้น บ่ต้องไปออแอกั๋นตี้สี่แยกสามแยก ไปของใผของมัน เป๋นสะพานตวยน่ะ ศีลนี่น่ะ แข็งแรง ทนทาน ใผจะข้ามเมื่อใดก็ข้าม ศีลนี้ปาหื้อคนข้ามป๊นจากโอฆะวัฏสงสาร มุ่งหน้าเข้าไปสู่นิพพาน คือหมายความว่ามีก๋าย มีวาจ๋า มีจิตใจ๋ก็บริสุทธิ์อยู่แล้ว บ่มุ่งหาผลประโยชน์ โปร่งใส ไร้สารพิษ บ่มีมลภาวะ ตี้ป้อออกแม่ออกจั้งหันว่าต๋นบุญ เกิดตี้หั้นตี้นี่ มีพฤติกรรมต่างๆ อยู่ไปอยู่ไปพฤติกรรมแสดงออกมาแล้ว บ่มั่นคงถาวรสักเต้าใด เพราะมุ่งหาผลประโยชน์ มุ่งหาโลกิยสมบัติ บ่มุ่งหาโลกุตระสมบัติ มุ่งจะเอาเงินเอาทองเปื้อประโยชน์ส่วนตั๋วอย่างเดียว เพราะฉะนั้นเปิ้นจึงบอกว่าศีลนี่เป๋นสะพานตี้มีก๋ำลังอันมาก คนใดมีศีล ดังตี้เฮาเกยได้ฮู้กั๋นว่า ครูบาอาจ๋ารย์พระสงฆ์พระเจ้าต๋ายไปเผากู้ปี๋กู้ปี๋ ก็บ่มีใผค้นคิด เอามาอู้เหมือนกับครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยนี่เป๋นคนมีศีล มีก๋ำลังมาก ว่าใดเป๋นนั้น ต้องก๋านอันใดคนก็จ้วยเหลือกู้อย่าง อันนี้จึงเป๋นก๋ำลัง ป้อออกแม่ออกอยู่ตางบ้านก็ตางจองก็เช่นเดียวกั๋น ขอหื้อปากั๋นมีศีลนักๆ จะเป๋นก๋ำลังอันยิ่งใหญ่ ปาครอบครัวเฮาเดี่ยวไว้ จากความตุ๊กข์ความยาก ความวุ่นวายต่างๆ เข้าไปเถิงจุดหมายป๋ายตางได้ เพราะเป๋นสะพานหื้อความสะดวกสบายกับคน เก่งอกเก่งใจ๋คน มีศีลตวย มีจริยธรรมตวย ก็จวนกั๋นปากั๋นฮักษาศีลไว้ ศีลเป๋นนามธรรม จื้อของศีล กำว่าศีลแปลว่า เย็น แปลว่าปกติ ศีลแปลว่าเครื่องฮักษากายวาจ๋าใจ๋หื้อสะอาดหื้อเรียบร้อย อันนี้เรียกว่าศีล เป๋นก๋ำลังมหาศาล เป๋นสะพานอันยิ่งใหญ่ ทอดไปหื้อคนได้ข้ามต่อกั๋น ถ้าตี้ใดบ่มีศีลแล้ว มันจะเป๋นสะพานมั่นคงบ่ได้ คบกั๋นไปบ่กี่วันกี่เดือนก็หักหลังกั๋น แบ่งทรัพย์บ่เต้ากั๋น เอาเปรียบกับหมู่กับคณะ ก๊าขายสินค้าปรับขึ้นปรับขึ้นจ๋นบ่มีใผคบหาสมาคม นำมาฝากปี้น้องตังหลายเน่อ ลุกก่อนเน่อ ปี้น้องตังหลาย ฟังตวยหลับตวย ใผว่าสักเตื้อ เอามาเสนอหื้อปี้น้องตังหลายได้ฟัง จะดีบ่ดีนั้นเป๋นเรื่องส่วนตั๋วแถมกำ ถ้าหันดีหันชอบตวย เออ มันเป๋นไปจะอี้ คนมีศีลจะเป๋นจะอี้ นึกว่าใผบ่ฮู้ ถ้าคนมีศีลจะบ่เยียะ คนตี้บ่มีศีลนี่เขาทำไป นึกว่าใผบ่ฮู้ นัตถิโลเก ละโหนามะ จื้อว่าที่ลับไม่มีในโลก อันนี้เป๋นข้อตี้นึ่ง ศีลนัยยะตี้สอง ข้อเปรียบเทียบ ข้อตี้สองว่าศีลเป๋นกลิ่นหอมชั้นเยี่ยม กำว่าหอมตั๋วนี้บ่ได้ดมด้วยหูดัง มันหอมในจิตในใจ๋ปู๊น ไปผ่อดาราก็ดี นักกีฬาก็ดี ตี้เก่งกล้าสามารถจ๋นได้แชมป์โลก ถ้ามีพฤติกรรมตี้บ่มีศีล เขาตึงค้นคิดเอาจ๋นได้ ไปควงกับหมอนั้น ควงกับหมอนี้ ไปกิ๋นข้าวกับหมอนั้นหมอนี้ เป๋นนักมวยก็ล้มมวย เอาสตางค์ ความเจื้อความเลื่อมใสหายไปจากคนไปเหียแล้ว บ่มีใผศรัทธา บ่มีใผเลื่อมใสแล้ว หนังสือพิมพ์ก็ลงประณาม ดาราบ่มีศีล นักก๋านเมืองบ่มีศีล แล้วก็นักกีฬาบ่มีศีล ตัดก๋ำลังออกไปเหียจัดนัก บ่มีใผเคารพนับถือ บ่ศรัทธา บ่เลื่อมใส แต่ก่อนนี้หอมเหมือนข้าว เหมือนข้าว บ่หอมไปเหียแล้ว เตื้อเฮาก็เป๋นดีเสียดาย แม้แต่พระสงฆ์พระเจ้าของเฮาก็เช่นเดียวกั๋น ถ้ามีศีลมีธรรม คณะมีศีลมีธรรมนี่ คนเคารพสักการะปู๋จา มีหอมไปต๋อมอยู่ตลอดเวลา จะหันอย่างปัจจุบันเนี่ย หลวงพ่อคูณ อันนี้ยกตั๋วอย่างมาเรื่องเดียวบ่ดาย เป๋นเจ็บเป๋นอยู่หั้นแล้ว เยียะหยังก็บ่สะดวก อู้ก็บ่ถูกบ่เถือละ คนก็ยังไปต๋อมเปิ้นเพราะความหอม ได้เงินแล้วบ่เอาไปตี้ไหน สร้างวัดสร้างวา จ้วยเหลือสังคม ใผมาขอหยังก็หื้อ แป๋งวิทยาลัยไว้หื้อละเอกละอ่อนเฮียนหนังสือ จ๋นป้อเฒ่าป้อแก่อยู่แล้ว ไปไหนมาไหนก็ยาก คนก็ยังไปต๋อมอยู่ ไปตวยไหว้ตวยสาสักการะปู๋จาอยู่ เพราะว่ามีศีล มีกลิ่นหอม ถ้าเปิ้นหวังประโยชน์ส่วนตั๋วเหียแล้ว ใผก็บ่ใค่ไปใก้ไปก๋าย ไปเป๋นบางครั้งบางคราวเมื่อมีก๋านมีงาน ปี้น้องตังหลาย ก็อย่างเดียวกั๋นเนี่ย บ้านจองของเฮา มีกลิ่นหอม เปิ้นก็อวดก็อ้าง เปิ้นก็เจื้อก็เลื่อมใส ตุ๊เจ้าพระนายอยู่กับวัดกับวา มีกลิ่นหอม จ้วยเหลือสังคม จ้วยเหลือประเทศชาติบ้านเมือง ไปตางใดก็มีคนยกย่องสรรเสริญ บ่าเดี่ยวนี้มันลัดเกินไป จะเป๋นอะหยังก็เป๋น มีสารพิษแปลกป๋อมเข้าไปอยู่ตลอดเวลา มันบ่บริสุทธิ์ หอมกำเดียว เมินเข้าเมินเข้าก็มีกลิ่นเหม็นไปเหีย เพราะอาศัยตี้ว่าศีลบ่บริสุทธิ์ตลอด แล้วก่อนนี้มีหนังสือฟ้องกั๋น ระหว่างครูบาเจ้าขาวปี๋กับนักบุญของบ้านเฮาเมืองเฮา นักบุญเปิ้นเขียนหนังสือว่าขอหื้อมันหอมทั่วตลอดไป จะไปหอมใก้ ใก้เปิ้นก็อวด ไก๋เปิ้นก็อวด อันนี้ใจ๊ได้ อันนี้อวดก้าใก้ ไก๋นี่บ่มีใผอวด ใจ๊บ่ได้เตื้อ เฮาจะสังเกตผ่อ เอาว่าเป๋นตุ๊เจ้าบางต๋นนี่เต๊อะ ศรัทธาบ่เต้าใด ใก้ๆ หั้น ศรัทธาตี้ไหนตี้เบาฮู้ มาทำบุญทำตาน อันนี้จะว่าไปว่ามาก็เพราะเขาหมิ่นเหม็นกลิ่นตั๋วเอง ฮู้สึกตั๋วเองว่ายังเป๋นคนใจ๊บ่ได้เตื้อ บางทีก็ทำหื้อบ้านแตกแยกกั๋นก็มี เพราะว่าคนบริหารบ้านเมืองแตกแยกกั๋น อันครูบาเจ้าตี้ว่าเฮาเนี่ย เปิ้นก็บอกว่าหื้อหอมตึงใก้ หื้อหอมตึงไก๋ จะไปเป๋นดั่งนกยาง นกยางนี่ตั๋วขาวแต๊ แต่ใจ๋ดำ สับกิ๋นปูกิ๋นป๋าตึงวัน ปูก๋าป๋ากบเขียดก็นึกว่าเป๋นคนดี ตั๋วขาวแหวะ เปิ้นมีกลอนของเปิ้นบทนึ่ง ศาสนาสองห้องเมินละ ตุ๊ลุงไปอ่านปะเข้าใส่ เปิ้นเขียนว่านกยางขาวเจ้ามายา อยากกิ๋นปลาแกล้งพูดตู่ว่ากูมีศีล มันขาวตังนอก เมินเข้าเมินเข้า มีกลิ่นบ่เหม็น กลิ่นบ่เอาไปแล้ว เพราะฉะนั้นบ่ว่าจะเป๋นคนบ้านคนวัด พยายามฮักษาศีล มีสัจจะวาจ๋า เฮาศึกษามาแล้ว เฮาเฮียนมาแล้ว เฮาก็พยายามปฏิบัติต๋ามตี้เฮาฮ่ำเฮาเฮียนศึกษาได้ยินมา มันตึงหอม อย่างตี้นำไปเสนอหัวแล้ว ขายครัวอยู่บ้านนอกแต๊ๆ ขายเครื่องก่อสร้าง เป๋นปูน เป๋นสังกะสี เป๋นกระเบื้อง ตึงหินตวย ตึงทรายตวย แทนเปิ้นจะไปซื้อในฮั้วในเวียงในห้างสรรพสินค้า บ่ซื้อสักกำ ไปซื้อของคนบ้านนอก เพราะราคามันถูกเหลือเปิ้น บ่าเดี่ยวนี้เปิ้นจะก่อสร้างห้างแป๋งหยัง เปิ้นตึงสืบราคาเหียก่อน ปูนตี้ไหนถูก เหล็กตี้ไหนถูก เปิ้นไปเซาะสืบราคาเหียก่อน ตี้ไหนถูกเอาตี้หั้น มีคุณภาพอย่างเดียวกั๋น ปูนอย่างเดียวกั๋น บางทีก็แปงไป 50 สตางค์กา บาทกา บางทีก็ถูกไปบาทกา 50 สตางค์กา เปิ้นก็ไปเซาะเอาตี้มันถูกๆ เพราะว่ามันนักตุ๊บนัก มอกถุงสองถุงนี่มันเป๋นหยัง แปงเหลือเปิ้นไป 2 บาทบ่ดาย อันนี้เอาเป๋นร้อยอะ 100 ถุงก็ถูกไปอยู่ 100 บาทละ มันถูกเหลือเปิ้น ตึงมีคนไปเซาะซื้อคนเดียว มีกลิ่นหอม เพราะว่าคนตี้ขายครัวนั้นมันซื่อสัตย์สุจริต มีศีล อี้เต๊อะ อู้กั๋นง่ายๆ ถ้าตี้ใดขายแปงหน้อย กลิ่นเหม็นละ ไปซื้อหั้นตะอั้น ไปซื้อหั้นตะอั้น ตี้บางตี้นี่ โอ้ ราคาเกิ่งกั๋น สมมติว่าเฮาไปซื้อตี้อื่นราคา 3,000 ไปแผวร้านนี้เอา 1,500 เหียแต๊ แทนตี้เฮาจะไปซื้ออันเดียวได้ 3,000 3,000 เฮาซื้อได้สองอันแถมตี้นึ่ง คนก็บุ่นไปซื้อคนเดียว ขายครัวตุ๊เจ้าพนายก็อย่างเดียวกั๋น ทำไมบางร้านคนหุม บางร้านนี่ตุ๊เจ้าบ่ใค่ไปซื้อ และยังบอกหื้อคนว่าร้านนั้นร้านนี้อย่าไปไปเน่อ เพราะอะหยัง เพราะขายแปงเหลือเปิ้น แปงไป 5 บาท 3 บาทบ่ดาย ใผก็บ่ใค่เข้าละ ยังบ่ปออู้บ่ม่วนตวยแถม บ่มีสัมมาคารวะต่อพระสงฆ์พระเจ้า ก็มีแถม สะปะสะปืน เพราะฉะนั้นนี่ศีลจึงเปรียบเหมือนว่าเป๋นกลิ่นหอมชั้นเยี่ยมตี้สุด เปิ้นตึงเข้าไปหาคนเดียวเปิ้น บ้านใดเมืองใด ถ้าอยู่อย่างสงบ ไปตี้ไหนบ่มีอันตราย แขกบ้านแขกเมืองไปแอ่ว อย่างตางล้านนาของไทยของเฮาเนี่ย มีของเก่าของแก่หื้อคนหัน แขกบ้านแขกเมืองมา แล้วก็ปะใส่คนตางเหนือนี่มีอัธยาศัยจิตใจ๋ดี อู้ดีอู้ม่วน ต้องก๋านหยังก็ไปส่งเปิ้น คนก็เปิ้นไปอวดคนเดียวเปิ้น มีอัธยาศัยจิตใจ๋ดี ต้อนฮับเปิ้นดี บางบ้านนี่ใค่ไปตึกบ่มีใผไปแล้ว เพราะมีรบราฆ่าฟันกั๋น มีกลิ่นเหม็นไปเหียแล้ว อะหยังก็จัดดีจัดดี บางทีก็ไปปล้นไปจี้นักท่องเที่ยวก็มี เพราะว่าบ่มีศีลนั่นเอง ฟังไปเรื่อยๆ เน่อ ป้อออกแม่ออก บ่ถ้าก้ายถ้าหน่ายตุ๊ลุงเตื้อ นำมาเสนอเป๋นอย่างเป๋นอย่าง ข้อตี้สามว่า ศีลเป๋นเครื่องลูบไล้อันประเสริฐ คือหมายความว่าเป๋นน้ำหอมกา เป๋นแป้งกา ลูบไล้ตาตั๋ว มีกลิ่นหอมอยู่ตลอดเวลา ประเสริฐยิ่งกว่าน้ำอบน้ำหอมตี้เฮาใส่กั๋น ใส่เมื่อเจ๊าเมื่อค่ำมาก็เหม็นละ มีกลิ่นบ่หอมละ ต้องอาบน้ำใส่แถมใหม่ แต่ถ้ามีศีลเนี่ยมันเป๋นเครื่องลูบไล้อันดี มีกลิ่นหอมตลอดเวลา ฟุ้งกระจายไปทั่วบ้านทั่วเมือง จึงใค่รณรงค์กั๋นปากั๋นฮักษาศีล และข้อสุดท้ายของวันนี้ ศีลเป๋นเหตุหื้อหอมฟุ้งไปทั่วทิศทั่วทาง ได้นำมาเสนอหื้อปี้น้องตังหลายฟัง และยังจะได้ปะกั๋นอยู่กู้เจ๊ากู้เจ๊าเน่อ หื้ออยู่ในศีลกิ๋นในธรรมกั๋น อย่างกำโบราณเปิ้นว่า ถ้าเฮาซื่อสัตย์สุจริตด้วยก๋ายด้วยปากด้วยใจ๋ เยียะอะหยังหื้อคนชอบคนติดแล้วก็ มันอยู่ม่วนอยู่งัน อันนี้ก็สุดแล้วแต่จิตใจ๋ของใผของมัน รถก็มีหลายยี่ห้อ แต่ละยี่ห้อก็ดีของใผของมัน ดีเครื่องล่างกา ดีเครื่องบนกา แต่ส่วนมากตี้คนต้องก๋านแต๊ๆ ก็คือรถจั๊นเยี่ยม มันราคามันแปง อันนั้นใผก็ปรารถนา เช่นเดียวกับคนเฮาถ้ามีศีลมีธรรมแล้ว ปลอดสารพิษแล้ว เยียะหยังก็ง่ายตวยกั๋น คนก็อนุโลมปฏิโลมจ้วยเหลือกั๋น ถ้าหวังผลประโยชน์ของตั๋วเองนักเกินไปละ มันจะเป๋นสารพิษ กิ๋นเข้าไปแล้วมีสารพิษ ถ้าทำด้วยความบริสุทธิ์ใจ๋นี่มันบ่มีสารพิษ บ่มีเจือจนหยัง กิ๋นเข้าไปแล้วมันจะเป๋นเครื่องบำรุงร่างก๋ายหมด อันตี้มีสารพิษนั้นมันบ่บำรุงเสี้ยง ยังสงสัยกั๋นอยู่ ปากั๋นสร้างบุญสร้างกุศลสร้างศีลไว้นักเน่อ เอาละเน่อ ป้อออกแม่ออกเจียมตั๋วประนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้